আইজ থাকি 4-5 বছর আগে আমরা যে সময় অনলাইনে শপিং করতাম বা অনলাইনে মেকআপ আনাইতাম, তখন গিয়া অইতো গিয়া যে আমরা trusted online page বা অনলাইন সেলার অকল বা অনলাইন শপ পাইতাম না। বাট নাওএডেজ অখন খুব সবতাউ মিলে, কারণ অইছে গিয়া সিলেট অনলাইন শপর ফেসবুক পেজ, আবার গ্রুপ অ্যান্ড তারার আউটলেটও আছে, সিলেটও আছে, মৌলভীবাজারও আছে। সো যার কারণে আমরার লাগি আরও ইজি অই গেছে অনলাইন প্রোডাক্ট সব এক ছাদর নিচে পাওয়া। আর ট্রাস্টেড যেহেতু একটা শপ, সো আমরা চোখ বন্ধ করিয়া গিয়া যে কোনো জিনিস, যে কোনো প্রোডাক্ট কিনতাম পারি সিলেট অনলাইন শপর মৌলভীবাজারর আউটলেট থাকিয়া। তো সসর কোন কোন প্রোডাক্ট কার গেছে ভালা লাগে, কে কিতা ইউজ করইন সস থাকি, অ্যান্ড কোন প্রোডাক্ট ভালা লাগে, অবশ্যই কমেন্ট করি জানাইবা।